আসসালামু আলাইকুম everyone and welcome back to my channel. আমি রেহানা আপনারার মাঝে আবারও আইছি আরেকটা ভিডিও নিয়া। ভালা আছইন নি আপনারা সব? আমি আলহামদুলিল্লাহ আল্লাহর রহমতে বেশ ভালা আছি। তো প্রতিদিনের মতো আজকেও আবার আরেকটা ভিডিও। আর আজকের ভিডিও অইলো কি, আজকেও আমি আবার আগে কিছু পিয়াজ ব্লেন্ড করিয়া রেডি করি রাখতাম ফ্রিজো, যেহেতু সপ্তাত আমি আর কি পিয়াজ ব্লেন্ড করিয়া নেই। কারণ অইছে গিয়া প্রতিদিন আমার কাছে ভালা লাগে না যে প্রতিদিন পিয়াজ আমি ব্লেন্ড করি বা বেশি দিনও ফ্রোজেন করিয়া রাখি, ইটাও খারাপ দেখায় আর কি, ভালা লাগে না। তো ভাবলাম একটু প্রতি সপ্তাত আর কি করি, তো ভাবলাম আজকেও আবার একটু আর কি পিয়াজ ইয়ে করা লাগবো, যেহেতু নাই আর কি, শেষ অই গেছে। তো ওইখান অইলো ক্লিন করিয়া নিছি গিয়া, তো ভাবলাম আপনারার লগে শেয়ার করি, শেয়ার করি করি যেহেতু অনেক কাজ করি, তো ক্যামেরার বাইরেও কিন্তু অনেক কাজ আমরা করি, বাট কোনো কোনো সময় ইচ্ছা জাগে যে ভিডিও শ্যুট করার লাগি। আর সব সময় আসলে অনেক কিছু ভিডিও করা যাইতো, যদি ভিডিও করার মতো কেউ, মানে ক্যামেরা ধরার মতো কেউ থাকতো, ঠিক আছে। তো পিয়াজগুলা হইতে একটু ব্লেন্ড করি নেই গিয়া, তো আমি একটু আমার পানির বোতল থাকে আর কি টেবুলো, তো টেবুলর উপরে থাকি আর কি নিয়া এখন একটু পানি দিয়া দিয়া, যেহেতু এটা তো একটু পানি। তো এভরিওয়ান, আপনারা কিন্তু আসলে দেখবা, আবারও কইরাম আর কি, আমি পিয়াজগুলা ব্লেন্ড করি নেই গিয়া, তারপরে আর কি একটু নাস্তা করমু। যেমন আজকে ইচ্ছা জাগে যে একটু চা খাইতাম, আজকে কফি না, গ্রিন টি না, ঠিক আছে। আজকে অইলো গিয়া আমি একটু চা খাইমু, তো অবশ্যই দুধর চা। আমি তো চা খুব কম খাই, কিন্তু আজকে আমার খুব ইচ্ছা জাগের আর কি, খাইও না কইতে গেলে চা, দুধর চা আর কি আমার বেশি পছন্দ নায়। তো অ্যাকচুয়ালি এখন আর কি খাইতাম, কারণে আমার হঠাৎ আর কি গলার বেদনা করে, বাট রং চা ইচ্ছা করে না খাওয়ার, একটু বিস্কিট, মানে কিছু কোনো নিমকি টিমকি দিয়া আর কি একটু নাস্তা করমু ভাবলাম। তো পিয়াজ ব্লেন্ড করা শেষে আর কি কিচেনো যাইমু অবশ্যই। তো অবশ্যই আপনারা দেখউক্কা, ঠিক আছে, দেখতে থাকউক্কা, let's go.